ว่าแต่พยายามมาบ่ขาด มันสิค่อยสะสมไปเองดอกเด้อ อิหยังก็ดี อย่างน้อยเฮาก็มีเครื่องอยู่ของเฮาเอง คืออยู่กับความรู้สึกในกาย ไปจับอันจุดอุณาโลมไว้โลด คนที่ทรงฌาน คนที่เจริญฌานอยู่ตลอด ถ้ากำลังมันสูงแล้ว นึกอิหยังมันก็ได้เบิดนั่นแหละ มันได้เพราะว่าหยัง เพราะว่าคนที่ทรงฌานตลอด จิตในขณะนั้นมันเป็นบุญ จิตในขณะนั้นเป็นจิตที่สงบเย็น แล้วก็เกิดเป็นบุญขึ้นมานี่ หมู่เทพเทวดาทั้งหลายก็ได้ส่วนบุญ นั่นแหละ จั่งว่านึกอิหยังอยากได้หยังมันนั่งได้ดอก ไปในทางที่มันเป็นสัมมาทิฏฐิเด้ นึกในทางร้าย นานๆ นึกเทื่อหนึ่ง เผลอเว้าไปเทื่อหนึ่ง เฮ้ย นั่นตายอีห่า ตายอีหลีเด้ อย่าไปว่าเด้ แนวนั้น มันเป็นการตัดกำลังเฮาเอง แล้วจั่งพยายาม พยายามสิบ่นึกไปในทางเลว นึกไปแต่ทางดี ถ้ามันนึกก็ดี แต่จะคิดไปทางเลวก็เป็นอีหลีนั่นแหละ ก็ทดลองเบิ่งอยู่ดอกว่ากับแจ้ยังตกเปะลงมานี่ยังตายโลด สองตายแล้วกับแจ้ บ่ค่อยมีเดี๋ยวนี้เนาะ มันมีอยู่เด้ มันอดเอา มันบ่ปาก เฮามักเว้าเล่นอยู่ เว้าเล่นก็เสือกเป็นอีหลีแหมเนาะ บ่เว้า มันก็คือเขามาฟังธรรม อยากว่า อย่าคิดเด้ว่าสัตว์มันบ่เข้าใจ มันเข้าใจอยู่เด้ เขามาฟังธรรมว่า เปลี่ยนภพภูมิให้มันซื่อๆ เอาอยู่บ่ ยิ่งยง มึงอยากเปลี่ยนภพภูมิบ่ ยังบ่ อันนี้ดีแล้วแม่นบ่ ยิ่งยงยอดบัวตูม อย่างน้อยๆ อยู่กับเครื่องอยู่ของเฮาเองนะ บ่ต้องไปหวังผลว่าสิเป็นนั่นเป็นนี่ ได้นั่นได้นี่ดอก อยู่กับการทรงฌาน เจริญฌาน ส่วนการกระทำเป็นการทรงพรหมวิหารสี่ไปในโต มันเป็นเมตตาไปในโตอยู่แล้วเด้อ คนที่ทรงฌานอยู่กับความรู้สึกเดียว เย็นๆ นิ่มๆ นวลๆ อยู่กลางหน้าผากเฮา อยู่กับแค่ความรู้สึกเดียว เป็นเมตตาอยู่ในหั้น เพราะว่าจิตของเฮาความบ่ไปนึกหวังทำร้ายผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ ในขณะนั้นศีลคือเป็นปกติบริสุทธิ์นั่นเอง บริสุทธิ์เลย มันก็เป็นกรุณาในโตอยู่แล้ว มันก็เป็นมุทิตาในโต เป็นอุเบกขาในโต นั่นแหละ มันได้ตั้งหลายอย่างเด้ โดยอานิสงส์ แต่ละจิตมันก็ตั้งมั่น แล้วเอิ้นว่าเป็นสมาธิ เมื่อมันเป็นสมาธิ มันจิตตั้งมั่นแล้ว มันก็ค่อยสั่งสมกำลังของมันเองนั่นแหละ กำลังหยัง กำลังของปัญญา เมื่อถึงเวลาสิ่งนั้นผุด สิ่งนี้ผุด มันนั่งพิจารณาของมันแบบเป็นอนิจจังอนัตตาเองดอก ไปเถอะ เวลาธรรมผุด เพิ่นว่า ธรรมผุดก็คือสิ่งเก่าๆ ผุดขึ้นมานั่นแหละ แต่ว่าเฮาสิใช้วิธีประหัตประหารมันแนวใด เฮาถิ่มลงในพระไตรลักษณ์เบิด อนิจจัง ทุกขัง อนัตตา ถิ่มลงเบิดเลย มันเลยเป็นแค่เกิดดับ หรือว่าเป็นแค่สิ่งที่ผ่านเข้ามาแล้วก็ผ่านไปนะ เฮ็ดไปเถอะ อย่างน้อยทุกคนเป็น ยังบ่ได้นี่ แต่ยังบ่ได้หยัง ทุกคนข้างพรหมโลกอย่างสูง อาจจะเลยในอาภัสสราพรหมขึ้นไป อาภัสสราพรหม พรหมชั้นที่ 6 จักบ่ล่ะ พวกทรงฌานได้ดูๆ นี่ แม่นบ่ได้หยัง ชั้นที่ 6 ขึ้นไป ทันพระพุทธเจ้าอีกองค์ เลยฮอดพระพุทธเจ้าศรีอริยเมตไตรพุ้นเด้อ จั่งซั้นแหละ เพราะว่าเฮาสิได้เปรียบ ได้เปรียบช่วงใดล่ะ ได้เปรียบช่วงเหลืออันตรธานตรกัป อันตรธานตรกัป จักว่าอันตรธานตรกัป ดวงอาทิตย์สิขึ้นเจ็ดดวงพุ้นเด้ บ่ทันได้แม่นตอนพระพุทธโคดมเฮาเด้ บ่แม่นอันตรธานแห่งพระพุทธเจ้าโคดมเฮาเด้ นั่นแหละ บ่แม่นสิ้นแค่พุทธันดรหนึ่งๆ เด้ ส่วนการสิ้นพุทธันดรนี่ เมื่อมันเบิดอายุ บ่มีผู้ใดถึงพระรัตนตรัยเลย บ่มีผู้ใด ในการเคารพบูชาเลย ปึ๊บ พระบรมสารีริกธาตุของพุทธเจ้าสิรวมตัวกันอีกครั้งหนึ่ง รวมตัวเข้าสู่เป็นพระวรกาย มนุษย์บ่รู้เรื่อง แล้วเพิ่นสิแสดงธรรมอยู่ทั้งเบิด 7 มื้อ 7 มื้อแล้วก็เรียกว่าอันตรธานแห่งพุทธศาสนา อันนี้ธาตุอันตรธาน อันนี้บ่ทันได้แม่นอันตรธานตรกัปเด้อ เรียกว่าธาตุอันตรธาน หาย สูญหายไป พระบรมสารีริกธาตุที่กระจัดกระจายอยู่ในทิศต่างๆ อยู่ในที่ต่างๆ นะ สิรวมตัวกัน แล้วเพิ่นสิแสดงธรรม เรียกว่าอิหยังละ ปวัตตันติ แห่งหมุนธรรมจักรเป็นครั้งสุดท้าย ปวัตตันติ ธัมมจักกัง หมุนธรรมจักร แสดงธรรมเป็นครั้งสุดท้าย เป็นลีลาแห่งพุทธลีลา เนี่ย หลังจากนั้นก็มลายละ บาดนี้ โลกก็เริ่มฆ่ากันอย่างใหญ่หลวงแล้ว นั่นแล้ว หลายแสนปีและอีกหลายแสนปี ล้านกว่าปีเท่านั้นแหละ บ่โดนดอก จั่งสิถึงศาสนาของพระพุทธเจ้าศรีอริยเมตไตร ล้านกว่าปี อยู่ถ้าเบิ่งเอา เนาะ อยู่ว่าตาจุ้ยเจ้า แม่นอยากอยู่เจ้าก็บ่ได้อยู่ เว้นไว้แต่เสียว่าบุคคลที่อบรมซึ่งอิทธิบาทภาวนาได้แล้ว อยู่ได้ พวกนี้ เจ้าสิอยู่ปรารถนาอยู่เท่าใดกัปเท่าใดกัลป์ก็ได้ ต้องเข้าไปใน 7 มื้อเทื่อหนึ่ง แล้วจึงออกมาเทื่อหนึ่ง แล้วก็อยู่ไป จั่งซั้น แต่พระโบราณเดี๋ยวนี้ก็อยู่อยู่เด้ บ่แม่นว่าสูญสิ้นไป มีอยู่ เพียงแต่ว่าผู้ใดสิวางจิตเขาจูนคลื่นให้ไปถึงกันได้เท่านั้นแหละ จั่งซั้น จูนคลื่นได้ เพราะว่าบ่มีหยังปิดบังได้อยู่แล้ว ถ้าผู้อันวางจิตได้เสมอกัน นะ ถ้าผู้บ่วางได้ ผู้บ่สามารถที่สิเข้าไปถึงเพิ่นได้ เว้นไว้แต่เพิ่นสิมาโปรดเอา จักว่าล่ะ โปรดเอา พระที่อยู่ในป่านำดงเฮานั่นน่ะ กลิ่นศีลมันนั่งหอมทวนลมไปเองดอก เข้าใจบ่ล่ะ แล้วก็มีความตั้งใจฝึกหัดภาวนาในตนเอง เพิ่นมาโปรดเองดอก ในป่านั่นน่ะ จั่งซั้น มาในรูปแบบต่างๆ เวลาคับขัน หรือเวลาคือจั่งอดข้าว 10 กว่ามื้อแล้วสลบล้มลงไปจั่งซี้ ก็มาในเวลาคับขันแบบนั้นก็มี เป็นพระผู้เฒ่ามาเอายาใส่ปากให้กิน ฟื้นขึ้นมาก็คุยกันนั่นๆ นี่ๆ แน่ แต่ว่าแปลกประหลาดเด้ ยานั่นกินแล้วอยู่ได้เป็นเดือน คือบ่หิวอีก แปลกประหลาดเด้ ส่ำกันแหละกับยาอ่างทอง รสชาติก็คล้ายๆ กัน หูย เว้าปานเจ้าของเคยกิน เป็นคือยาอ่างทองนั่นแหละ อมเข้าไป อมเข้าไป ค่อยละลายลง ละลายลงเด้ บ่แม่นไปเฮากลืนกินแล้วเย็นในท้องเด้ เย็นเบิดกายเลย เบิดร่างกายเฮานี่นะ เย็นนี่บ่แม่นเย็นแบบน้ำแข็ง เย็นนิ่มนวล เป็นลักษณะคือผู้ใดเคยมีความรู้สึกเย็นๆ นิ่มๆ นวลๆ ในกลางหน้าผาก นั่นแหละ มันเย็นไปเบิดตัว เบิดกระดูกกระเดี่ยว แม้กระทั่งเยื่อในกระดูกคน แล้วอิ่มอยู่จั่งซั้นเด้บัดนี้ รู้สึกว่ามีกำลังภาวนาเด้บัดนี้ ภาวนาก็แม่นว่าไปนั่งเด้ บ่ว่าสินั่ง บ่ว่าสิย่าง บ่ว่าสิขึ้นต้นไม้ หรือปีนป่ายไปตามหน้าผาเหวก็ซ่างเด้ มันหังมีกำลังภาวนาของมันเอง อยู่ในอันนี้แหละ นั่นแหละ รู้สึกว่ามีกำลังมาก แปลกประหลาดอยู่ ส่ำกันกับยาเม็ด ยาอ่างทอง ก้อนขะหล่อส่ำนั่นแหละ นั่นแหละ ถ้าพวกเฮาเรียกว่ามีศรัทธา คือตั้งมั่นในธรรมเลยแหม คำว่าศรัทธาแหม ตั้งมั่นในธรรม ยึดมั่นในธรรมเลย บ่ได้มีโอนเอียงหวั่นไหวไปกับสิ่งอื่นๆ กับสิ่งศักดิ์สิทธิ์ กับคิดว่ามีผู้ใดผู้หนึ่งสิมาดลบันดาล บ่มีเลย มุ่งเน้นพึ่งตนเองกับหลักธรรมเลย มันเป็นดอก แล้วก็บ่ต้องไปลักษณะว่าเอิ้นผู้นั้นผู้นี้มาซอย เข้าใจบ่ บ่เอิ้น เฮานี่บ่เคยเอิ้นไผ อันเรื่องว่าให้เทวดา ให้อินทร์พรหมจั่งซั้นจั่งซี้มาซอย บางทีมันเมื่อยล้า มันน้อยใจ จ่มให้เทวดา สิบ่มี มีแต่ด่าอย่างเดียวเลย ด่าจนเท่าเดี๋ยวนี้แหละ จั่งซั้นล่ะ ถ้าเฮามั่นใจ จึงบอกว่าศรัทธาบ่หวั่นไหวเด้อ คนที่ศรัทธาบ่หวั่นไหว แม่นพวกเจ้าสิอยู่นำผัวนำเมีย แม่นพวกเจ้าสิฆ่าสัตว์อยู่ก็ซ่าง ความคิดของเฮามันสินึกถึงเฉพาะพุทธธรรมสงฆ์ เข้าใจบ่นี่ มั่นใจในพระรัตนตรัยอย่างเดียว บ่มีอิหยังเหนี่ยวรั้งจิตใจให้อ่อนไหวไปทางอันมิจฉาได้เลย พวกนี้ตายแล้วยังต้องกับสวรรค์กับมนุษย์เท่านั้น แล้วจั่งว่าเครื่องกั้น บางคนฆ่าสัตว์ตุ่มๆ อยู่ไปเป็นเทวดา เข้าใจบ่ล่ะ คือจั่งเรื่องของอัน เมียเป็นพระโสดาบัน ผัวเป็นนายพรานแหม แต่ว่าลาวก็บ่ขวางเมีย เมียปฏิบัติธรรมจั่งซี้ ลาวก็บ่ขวางอิหยัง แล้วเขาเจ้าก็รู้ว่า ผัวกับเมียคู่นั้นสิรู้ความลับภายในจิตใจซึ่งกันและกันเด้ ถ้าได้สัตว์เป็นมา ฮู้อยู่ว่าเมียบ่เฮ็ด แม่นบ่ แล้วก็เมียก็เว้าบอกความในใจเบิดแล้วนะ นั่นแหละ ลาวก็ต้องฆ่าให้ซะก่อน เมียจั่งเฮ็ด จั่งซั้นแหละ บัดนี้แทรกซึมเอานำเมีย จั่งว่า แทรกซึมเอา แทรกเอาความประพฤติ เอาคำเว้า เอาความคิด เอาหลายๆ อย่างซึมไป ซึมไปครับ พระเจ้าเห็นว่า อุปนิสัยนี่อาจสามารถที่สิบรรลุโสดาบันได้แล้ว เพิ่นจั่งไป เพิ่นไปโปรดด้วยพระองค์เองเพิ่นนั่นแหละ มื้อนั้นเพิ่นก็ไปออกจากเชตวันบ่บอกไผ ถือเอาบาตรกับสังฆาฏิของพระองค์เองไปโลด ทำท่าแห้ว กระต่ายมันติดแห้ว ติดบ่วงหั้นนะ เพิ่นก็ไปปล่อยออก แล้วเพิ่นก็เอาตีนเพิ่นไปใส่ไว้แทน นายพรานมาเห็นก็ของใส่ผ้าจั่งซี้เนาะ อึมครึมอยู่แล้ว คือว่านั่นแหละ คนบ่เคยเห็นพระ แต่ว่าเมียได้เป็นโสดาบันมาแต่เกิดบ่แฮงแล้วล่ะ เมีย ผู้ผัวบ่เคยเห็น แต่ฮอดก็ เพิ่นก็บอกก่อนแล้ว เพิ่นว่าเพิ่นปล่อยกระต่ายเอง ก็เลยเอาชีวิตเจ้าของนี่แลกไว้แทน แล้วถ้าท่านนายพรานเฮ็ดจั่งใดเถอะนะ สิฆ่าลาว อาตมานี่ก็ฆ่าเถอะนะ ทางนั้นมันบ่ได้คิดพ้อหยังแล้ว บ่ได้เข้าใจได้ว่าเป็นพระ แม่นบ่ล่ะ ดึงธนูง้างขึ้นหมดแล้ว สิปล่อยลูกธนูไป มันบ่ปล่อยไปบ่ได้ติ พระพุทธเจ้าใส่อิทธาภินิหาร แม่นบ่ล่ะ จำไว้เด้อ สัตถาธนุง อากัตถิตุง วิสัชเชตุง นาทาสิ จำเอา สัตถาธนุง อากัตถิตุง วิสัชเชตุง นาทาสิ เพิ่นเว้าจั่งซี้ เพิ่นมีสัจจะเด้เนาะ นั่นแหละ คำเดียวนั่นแหละ มันก็ถือเอามาเป็นสัจจะเอาตั๊วเนาะ เฮาบ่มี เฮาก็เอาคำของเพิ่นเอาไปตั๊ว ซั่นแล้ว ผู้เมียปกติแล้ว เอ๊ะ บ่เคยกลับมาสายปานนี้แล้ว บ่เห็น ก็นำทางผัวตั๊ว นำไป นำไปก็เห็นผัวดึงธนูง้างออกมาเต็มที่อยู่แล้ว มันก็ค้างเด้อ มันค้างเด้อซั่น พระศาสดาทรงห้ามธนูไม่ให้แล่นออกจากแหล่งเด้อ ค้าง ว้าย อย่าเฮ็ดพ่อข้อย จะทำร้ายบิดาของฉัน แล่นไป บอกว่าจะทำร้ายบิดาฉัน จะทำร้ายบิดาของฉัน ไปบอกผัวเอาลง นี่ก็ไปไหว้พระพุทธเจ้าก่อน ไหว้พระพุทธเจ้าก่อน ท่านก็ตกใจว่า อู้ พ่อเฒ่า เข้าใจว่าพระพุทธเจ้าเป็นพ่อเฒ่าเด้ นี่คนทางโลกก็จั่งซั่นแหละ บัดนี้เพิ่นจั่ง ถ้าผู้ใดอยากกลับกันก็เว้าคืนหลังเอาก็ เพิ่นก็เว้ากลับหลังว่าจั่งว่านี่ ผู้นี้จั่งวางธนูลงได้ เชื่อเอาเด้อ มันจั่งวางธนูลงได้ แต่ก็แล่นเข้าไปขอโทษ ขอขมาพ่อเฒ่า คือเขายังเข้าใจว่าเป็นพ่อเฒ่าเด้ จั่งซั่นแล้ว เพิ่นก็แสดงธรรมไป แสดงธรรมไป เลยบรรลุโสดาบันนำกัน สัตว์ที่เป็นๆ ที่ตัวเองเคยได้มาก่อน ปล่อยเบิดเด้ บาดนี้ นั่นแหละ แต่โสดาบันแล้วเอาหยังมาเป็นเครื่องวัด บ่มีความคิดเลยเด้อ ในการทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งมนุษย์และอมนุษย์ รวมเลยเด้นี่ รวมเลยเด้อ คำว่าศีลนี่เด้อ ทั้งมนุษย์ ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิต นี่หมายถึงทั้งมนุษย์และอมนุษย์แล้ว ทั้งสัตว์แล้ว เห็นบ่ และทรัพย์สิน แสดงบ่ทางบ่ลัก บ่ปล้น บ่จี้ บ่ฆ่ามันพร้อม แม่นบ่ มันรวมแล้ว นี่เครื่องวัด อริยะบุคคลวัดแบบนี้ วัดในตนเองนั่นแหละ เฮาไปวัดผู้อื่นบ่ได้ดอก เพราะว่าเฮาบ่มีญาณคือเพิ่น นั่นแหละ นี่คือตัวเครื่องวัดของศีล วัดตัวเองโดยตัวเองโลดเด้อ มันสิบ่มีความคิดในแบบนี้เลย ความคิดว่าสิฆ่าไผ ลักของไผ ทำลายผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน บ่มี บ่มีในความคิด รู้จักบ่นี่ บ่มีเลย บ่เข้ามาคิดได้เลยนะ นั่นแหละ ปกติศีลเป็นแบบนั้น แปลว่าผู้ไม่เบียดเบียนแล้ว หรือเอิ้นอริยะ ผู้บ่เบียดเบียน หรือสิว่าหยังว่าแปลว่าผู้ไม่มีศัตรูก็ได้ บ่มีแล้ว ส่วนความโกรธยังมีบ่ มี ความอยากรวยมีบ่ มี แต่ว่าเป็นสัมมาเด้ เข้าใจบ่ล่ะ ว่าแม่นโลภเด้ โลภจิตนี่คนละอย่างเด้ กับสัมมาอาชีโวนี่คนละอย่างกันเด้อ โลภจิตทั้งอยากได้ของเขา ทั้งอยากฆ่าเขาเด้ ได้มาโดยวิธีใดก็ซ่าง กูเอาให้ได้เด้ นี่เรียกว่าโลภจิต พวกนี้บ่มีจิตโลภในลักษณะนั้น แต่อยากร่ำอยากรวย อยากสวยอยากงามนี่มีอยู่ เข้าใจบ่ล่ะ แต่ว่าบ่เวอร์ บ่เกินไป อยู่ในประมาณปานกลางดู พวกนี้เรียกว่าธรรมของพระโสดาบัน แล้วก็บ่หวั่นไหวในอย่างอื่นที่เข้ามา แม่นผู้ใดสิเว้าให้ไปถือผีสางนางไม้เทวดา หรือว่าถ้าเจ้าบูชาอันนั้นอันนี้ เจ้าเอาอันนั้นนี่มาถือเอา สิเอาเงินให้เจ้าพันล้าน บ่มีทาง เข้าใจบ่ล่ะ เจ้าเว้าเล่นๆ ก็ได้ ว่าพุทธธรรมสงฆ์บ่มี พระรัตนตรัยบ่มี ธรรมทั้งหลายเป็นของหลอกลวง บ่แม่นดอกจังซี้ บ่มีทางเว้าก็แล้วกัน แม้กระทั่งว่าถืกอาญาของพระราชาสิตัดคอ ยอมคอขาด นั่นแหละ สละชีวิตเพื่อธรรมคือความจริง รักษาความจริงนั่นเอง มันบ่เสียเวลา พวกนี้เกิดบ่เกินเจ็ดชาติ แต่ว่านี่พวกโสดาบัน พวกสัตตุคตปรมะ นั่นแหละ สัตตะก็แปลว่าเจ็ดนั่นแหละ พวกนี้กลับมาเกิดอีกไม่เกินเจ็ดชาติ บ่ฮู้ว่าแบบใด บ่แม่นว่าถ้าเกิดในมนุษย์เด้ นี่ตายจากมนุษย์แล้วไปเกิดในเทวดา นี่เป็นชาติสอง เข้าใจบ่นี่ หรือจะยิ่งขึ้นไปเทวดาอีกก็เป็นชาติสาม หรือจะยิ่งขึ้นไปอีกเป็นเทวดาก็ชาติสี่ ชาติที่ห้ามาเป็นมนุษย์ก็ได้ เห็นบ่ล่ะ อันที่หกเป็นเทวดาชั้นนี้ อันที่เจ็ดเป็นเทวดาอีกชั้นหนึ่งบรรลุก็ได้เด้อ นั่นแหละ บัดนี้พอพวกนี้เอิ้นว่าปัญญาอ่อนอยู่ พวกโสดาแบบปัญญาอ่อน บ่แม่นด่าคนเป็นคนปัญญาอ่อนเด้ รู้จักบ่นี่ บ่แม่นพวกปัญญาอ่อนเด้ มันคนละอย่างกันเด้ ส่วนพวกปัญญาปานกลางเนี่ยก็คือพวกโกลังโกลโสดา เกิดอีกไม่เกินสามชาติ สิมนุษย์ก็ได้ เทวดาก็ได้ ชาติที่สามก็จบ บ่คือเอกพีชีเด้ เป็นผู้มีพืชหน่อเนื้อเกิดอีกครั้งเดียว เอกะแปลว่าหนึ่ง พีชีแปลว่าพืช เพิ่นเทียบพืช นั่นแหละ ประเภทโสดาบันสามประเภท แต่ว่าเครื่องวัดของโสดาบัน ศีล ศีลนี่คือเอาตัวความรู้สึกนึกคิดของเฮาโลด บ่เคยมีความรู้สึกนึกคิดที่จะทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคน มนุษย์และอมนุษย์ ทั้งเบิดนั่นแหละ ส่วนความรู้สึกทางเพศมีเป็นปกติ จากเวลาพวกนี้มีเป็นปกติ เป็นธรรมดา นั่นแหละ ความอยากรวยก็มีเป็นธรรมดา แต่ว่าโดยเป็นสัมมาทิฏฐิ เป็นสัมมาอาชีโวเด้ หาอยู่หากินก็เป็นธรรมดานั่นแหละ อะไรจั่งซั้น บ่คดโกงไผดอกพวกนี้ ก็ยังว่าไม่เบียดเบียนผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินนี่ แม่นบ่ล่ะ ทรัพย์สิน นั่นแหละ เป็นจั่งซั้น ส่วนพวกขึ้นไปอีก พวกบำเพ็ญเพียร พวกสกิทาคามีอีกอย่างหนึ่ง เป็นผู้มาคราวเดียว จักบ่ล่ะ สมมุติว่าชาตินี้ตายแล้วไปเป็นเทวดา แล้วก็มาเกิดเป็นมนุษย์อีกทีเดียว ก็บรรลุอรหันต์เลย คราวเดียว สกิ สกะ อนาคามีบ่มาเด้ บ่มาเลย เป็นผู้ไม่มีเย้าเรือน เป็นผู้ไม่ข้องเกี่ยวแล้วกับเรือน จักบ่ล่ะ อนาคามี บ่แม่นอาคามีเด้ อาคามียังคุ้มคือเก่าเด้ คนละฟังดีๆ เด้อ บางคนไปอ่านมาถาม เนาะ อาคามีแปลว่าผู้ยังกลับมาอีก ผู้ยังยุ่งอยู่เกี่ยวอยู่กับเรือน ยังสร้างครอบครัวอยู่ อนาคามีบ่สร้างเด้ แล้วก็บ่มาอีก พู้นอยู่ในสุทธาวาสห้าชั้นพู้น ลักษณะนั้น ที่พวกเฮาฝึกอยู่เดี๋ยวนี้ ละโอรัมภาคิยสังโยชน์ห้าเลยทีเดียว หมายเอาอนาคามีเป็นอย่างต่ำ ที่เป็นหยังคือเน้นย้ำนักหนาแท้ อย่าหนีออกจากความรู้สึกในกาย อย่าหนีออกจากจุดอุณาโลม อย่าหนีออกจากกาย อย่าหนีออกจากลม อย่าหนีออกจากความรู้สึกในกาย เป็นหยังคือเน้นย้ำแท้ ให้มันเกิดความเคยชิน จักว่า ได้มั่งบ่ได้มั่งก็เฮ็ดไปหั่นแหละ แต่ว่าบ่ต้องอยากได้ รู้สึกมั่งไม่รู้สึกมั่ง แต่ก็พยายาม เข้าใจว่า แต่ว่าต้องอยากได้ บ่ต้องอยากได้แล้วบ่ต้องอยากเป็น ผู้ใดมันก็หวังไว้ตรงสุดท้ายแล้วว่า บ่กลับมาเกิดอีกเบิดนั่นแหละ นี่ แต่ว่าเฮาถิ่มความหวัง บ่แม่นหวังในขณะที่ทำ คือมันยังคิดอยู่นั่น เจตนายังมีอยู่ แม่นบ่ จิตยังคิดอยู่ คิดอยากเป็น คิดอยากได้ คิดอยากสงบ เคล็ดลับแห่งความสงบคือไม่ต้องอยากสงบ แค่ทำความรู้สึกตัวอยู่ในลมหายใจเข้าออก นี่ผู้จับผู้ทรงฌานตัวนี้บ่ทันเป็น แต่ว่าผู้จับจุดอุณาโลมบ่ทันเป็น หรือเอาปีติอย่างใดอย่างหนึ่งมาเป็นเครื่องยืนยันบ่ทันเป็นนะ อะไรให้เฮ็ดอยู่ส่ำนี้แหละ พวกเจ้าอย่าลืมเด้อ บ่มีกฎหมายใดป้องกันความตายไผได้เด้ บ่มีกฎหมายใดห้ามตาย แล้วก็คนรวยๆ นั่นน่ะ แต่ว่ามันรวยบ่ต้องไปสะออนดอก มันก็ซื้อความแก่ ซื้อความป่วย ซื้อความตายบ่ได้ แม่นบ่ เฮาดี เฮาโชคดีมากๆ เด้ที่เฮาเกิดมาเป็นคนทุกข์คนยากนี่ จักบ่ล่ะ พุทธเจ้าแสดงธรรม แสดงคำว่าทุกข์ก่อน แล้วเบื้องหลังของความทุกข์มันเกิดจากสาเหตุแห่งทุกข์คือสมุทัย แม่นบ่ล่ะ นี่เด้ แต่คนบ่ทุกข์มันสิไปเว้าว่าจั่งใดเดี๋ยวนี้ แม่นบ่ล่ะ แต่คนบ่เจ็บไข้บ่ปวดบ่ป่วยกันน่ะ สิไปว่าจั่งใด สิเว้าสาเหตุขึ้นเลยบ่ได้เลย ต้องเว้าความทุกข์ก่อนเนาะ จั่งซั้นตั๊ว คือเพิ่นเทศน์กับพวกมนุษย์เฮาเองนี่ เพราะว่าเฮามันมีอนิจจังทุกขังอนัตตาอยู่ในนี่รวมกันเบิดแล้ว สมบูรณ์ นี่เป็นมัชฌิมประเทศแล้ว สมควรที่สิแสดงธรรมอยู่กับมนุษย์เท่านั้น บัดนี้สิไปแสดงกับพวกอุตรกุรุทวีป เพิ่นแสดงบ่ได้เด้ เขาบ่ได้ทุกข์เด้ แต่ว่ามีความตายอยู่ มีเกิดกับตาย แต่ว่าทุกข์บ่มี เข้าใจบ่ล่ะ อายุพวกนั้นเขาว่า 800 ปีตายจั่งซี้ มันเกิดขึ้นมาแล้วมันก็กิน มันใหญ่มาเต็มที่ของมัน อยู่ส่ำนั้นเด้บัดนี้ อยู่ส่ำคน 20 ปี ฮอด 800 ปีตาย เอ้า เบิดอายุตัวนั้น ไปนอนตายเอาโลดแหม แหม มันบ่ป่วยแหม จั่งซั้นแล้ว ทั้งอุตรกุรุทวีป ทางทิศเหนือของโลกเฮานี่แหละ อะไรจั่งซั้น อันปุพเพวิเทหทวีป ทางทิศตะวันตกเฉียงใต้ จั่งซี้นะ จั่งซั้นแหละ นี่ของเฮาเอิ้นว่าชมพูทวีป นั่นแหละ จักรวาลหนึ่งๆ มีจั่งซี้ล่ะ มีสี่โลก แล้วก็ทัสสะหิ จะ โลกธาตูหิ เห็นบ่ บัดนี้แสนโกฏิจักรวาลมันสิมีจักโลก เอา แต่ว่าพุทธเจ้ามาสอนเฉพาะโลกมนุษย์ แต่ว่าอันอื่นไปอยู่บ่ ไป ไปเหมือนกัน นี่แหละเรียกว่าทั้งมนุษย์และอมนุษย์ที่พระพุทธเจ้าเฮาโปรดเอาสรรพสัตว์ ยิ่งใหญ่อลังการ มันธรรมดาเด้ ผู้ใดเห็นคุณค่าของเพิ่น เห็นสิ่งที่เพิ่นกระทำเนี่ย โอ้ย มันบ่ธรรมดานะ แยกภาคกายออกไปแต่ละจุด แต่ละจุด แต่ละจุด เพื่อสิให้เขาเห็น เข้าใจบ่ จักบ่ล่ะ เพื่อให้เขาติดในรูป นั่น อาศัยรูปนั่นแหละ ติดในรูป ผิวพรรณผ่องใสเปล่งประกาย ผู้ใดติดในนั้นปุ๊บ เวลาสุว่าสิตายมันก็คิดพ้อ มันก็มาเกิดโลกมนุษย์ตั๊ว จั่งซั้นแหล้ว โอ้ เว้าออกไกลคักแต่บาดนี้ เว้าออกนอกโลกเลย มันบ่แม่นเรื่องไกลดอก คือพระเจ้าจักรพรรดินี่ นางอันนั่นเพิ่นก็เอาจากโลกทั้งสามน่ะ สี่กับโลกมนุษย์ มีเมียสี่คนจั่งซี้ เป็นเมียใหญ่มเหสีใหญ่ ก็เอามาจากอมรโคยานทวีปมั่ง เอามาจากอุตระมั่ง เอาปุพเพวิเทหทวีปมั่ง แม่นบ่ล่ะ จั่งซั้นล่ะ พวกเจ้าจักรพรรดิเลือดนางแก้วเพิ่นน่ะ พวกนี้ถ้ายามร้อนกอดแล้วเย็นเด้ ถ้ายามหนาวกอดแล้วอุ่นเด้ บ่เป็นตาป๋าเด้ เนาะ ได้ด้วย นั่งหยักขโมขีเจ้าเด้อซั่น ใกล้ก็บ่ได้แม่นบ่เดี๋ยวนี้ มันสิมีคือหนามแทงนี่เนาะ แต่ว่าเฮ็ดนำก็บ่ได้อีก มันคักก็หอกดาบอีก ซั่นแหล้ว พูดถึงพระเจ้าจักรพรรดิ เพิ่นมีจั่งซี้ แต่ก็อย่างอื่นอีกก็เยอะแยะอยู่ดอก เป็นแสนพุ้นล่ะ นี่มันไกลเกินเฮาสิเห็นเนาะ เอาสิ่งที่เฮาเห็นอยู่เดี๋ยวนี้แหละ ประเทศใดก็ออกกฎหมายควบคุมอันนั้น ควบคุมอันนี้ การกระทำผิดเนาะ ควบคุม มันคือบ่พากันออกกฎหมายควบคุมความแก่ ความเจ็บ และความตายนี่เนาะ มันพากันเฮ็ดแม่งหยังอยู่เนาะ นี่แล้ว ตถตา บ่เป็นอย่างอื่นเลย เกิดมาแล้วต้องแก่ ต้องเจ็บ ต้องตาย บ่เป็นอย่างอื่น เป็นอย่างนี้อย่างเดียว ต้องเป็นเช่นนี้ ไม่เป็นอย่างอื่น นั่นแหละ นี่คือธรรมชาติ ที่พวกเฮาก็รู้แจ้งแล้วล่ะ แต่ละคน แต่ว่าสิยอมรับหรือสิหาเครื่องอยู่เป็นหรือยัง สิบ่ต้องกังวล บ่ต้องสงสัยอยู่แล้ว ทุกๆคนรู้เหมือนกันน่ะ เกิดมาต้องตาย แต่ยอมรับหรือยังเท่านั้นแหละ ยอมรับแล้วก็หวั่นไหวบ่ แม่นไหม ยอมรับหรือยัง หรือว่ายังหวั่นไหวอยู่ ถ้าหวั่นไหวคือบ่ยอมรับเด้นั่น ข่ายของพระโสดาบันหรือผู้มีความมั่นคงแล้วนี่ คือยอมรับความตายเด้ ที่เขาเจ้าว่าตัดสักกายทิฏฐิอย่างนั้นอย่างนี้ ว้าย แต่ตัดสักกายทิฏฐิจริงๆ มันอนาคามีมันได้แล้วนะ ไล่เบิ่งดู แต่ว่ามันบ่แม่น มันธรรมดาบ่ ยอมรับความตายนี่ดอก มื้อนี้ ไล่เบิ่งเด้อ จักสิไล่เฮ็ดหยังดอกว่า อยู่ในลมหายใจโลด ตายในลมหายใจมันก็บ่มาดอก ฟังดีๆเด้อ ทุกคนตายอยู่ในลมหายใจนั่นน่ะ จิตบ่มีหม่องตั้ง จิ เจ รุ ฟังดี จิหมายถึงจิต เจหมายถึงคิด เจตนา รุหมายถึงรูปที่เราคิดถึง เฮาคิดถึงบุคคลใด นั่นแหละ บุคคลนั่นแหละสิเป็นเชื้อให้เฮาไปเกิด รู้จักบ่ล่ะ จิต บัดนี้ ถ้าเฮามีเครื่องอยู่ของเฮาแล้ว เกาะอยู่กับลมเนาะ หรือว่าคิดหยังก็ซ่าง มันใส่ความรู้สึกอยู่เลยนี่ เจตนาก็บ่มี รูปก็บ่มีให้คิดถึง มันสิไปไส คันบ่เป็นนิพพาน จักว่า วิกขมะนิพเพธิกะ นี่ขณะนั้นที่เฮ็ดได้ นิพพานชั่วขณะ เข้าใจบ่นี่ นิพพานบ่แม่นอีหยังสิไปยากปานนั้นเด้ ดับเย็น เข้าใจบ่นี่ ดับหยัง ดับคิด ถ้ามันดับความคิดได้แล้ว สิเอาหยังมาฮ้อนกระวนกระวายมีอยู่บ่ บ่มี อย่าพากันคิดยากหลาย มันบ่แม่นของไกล มันอยู่ในฮูดัง มันอยู่ในเฮาเบิดทุกอย่าง ดับเย็น บ่แม่นว่า โอ้ย สักชาติใดกูสิได้ ทานขอเอาอยู่ว่าซั่นเนาะ บ่หาแต่ขอมันก็ได้ดอก บ่หาตั้งแต่ว่า อันนั้นอันนี้ ก่อนสิขอนิพพานมาขอแนวอื่นก่อนเด้ มาลัดก่อน ส่วนมากแม่นบ่ล่ะ ใส่ซอง 100 โอ้ย จักแม่นหยัง จักอยากให้ปราศจากโรคภัยไข้เจ็บ มีอายุยืนนาน ปรารถนาสิ่งใดให้ได้สิ่งนั้น อยากได้เงินได้เงิน ได้ทองได้ทอง ก็ได้แต่คิดเอานั่นแหล้ว ความจริงมันบ่ได้เนาะ นิพพานะปัจจโยโหตุ เขาว่าได้บัด มันแลกเบิดแล้ว มันสิเอาหยังไปนิพพานะปัจจโยโหตุ บางพวกข้างไกลก็นั่นอีกวันนี้ ขอให้พบเมืองแก้ว ขอให้แคล้วบ่วงมารไปละบัด ขอให้พบพระศรีอารย์ในอนาคตกาลโน่นเทอญได้บัดนี้ มื้ออื่นมันบ่เคยมีเด้ รู้จักบ่ มื้ออื่นบ่มีเด้ จั่งซั้นแล้ว มันมีแต่มื้อนี้แหมเนาะ มื้ออื่น มื้ออื่นก่อน เขาว่าแม่นบ่ ฮอดมื้อนั้นก็คือเป็นมื้อนี้ บ่เป็นมื้อนั้น จั่งซั้นตั๊ว พวกอนาคตกาลโน่นเทอญทางไกลคักบัดนี้ แม่นหยังบุบัดนี้ ปัจจุบันยังบ่รู้ เบิ่งดูหั่น สิไปอนาคตกาล ก็สิไปปรุงไปแต่งอิหยังอีก ถ้ามันฮอดแล้วมันกันว่าอนาคตกาลอีกคือเก่าเนาะ ได้จั่งซั้นแล้ว บัดทานนี่ยังเข้า คนทั้งหลายที่บ่เข้าใจในธรรมะ คนทั้งหลายสิบ่ฟังพุทธเจ้าโดยแจ่มแจ้ง เฮ็ดอิหยังก็ซ่าง ล้วนแล้วแต่หวังผล แม่นบ่ ล้วนแล้วแต่หวังผลเด้ เอาพวก สมมุติว่าเอาพวกศาสนาอื่นๆ ซะ แม่นเฮ็ดก็เฮ็ดแบบหวังผลเนาะ ซ่อยคนก็หวังผล ให้คนซ่อยคืน ทานสิ่งใดไปก็หวังผลนั่นแหละ นั่นแหละจั่งซั้น แต่ของพุทธเจ้าเฮาฟังดีๆ เด้ เวลาเฮาให้ทานสิ่งใดก็ซ่าง อย่าปรารถนาในความอยากได้อยากดีอยากมีเป็น อย่าหวังผลในทาน อย่ามีจิตผูกพันในผลแห่งทาน อย่ามุ่งการสั่งสมในความอยากได้และอยากเป็นเด้ นี่เด้ บุคคลผู้กระทำอยู่เช่นนี้บ่อยๆ จิตจะไม่คิดนึกถึงสิ่งที่ปรารถนา คือบ่อยากได้ เข้าใจว่านี่ บ่คิดถึงรูปร่างลักษณะท่าทางของบุคคลที่อยากได้ รูปร่างลักษณะต่างๆ ของบ้านของเรือน ของทองของเงิน ของยศถาบรรดาศักดิ์และอำนาจ แม่นบ่ล่ะ นี่ทานแบบอุเบกขา มันเป็นจิตเป็นกลางอยู่แล้ว เด้อ เฮาบ่แม่นทานแต่แบบนี้ บัดนี้ยิ่งไปกว่านั้น เฮายังมาฝึกอานาปานสติอีก แล้วเฮายังรู้จักวิหารธรรมอันเป็นเครื่องอยู่แห่งตนอีก นี่แหม อันใดอันใดเกิดขึ้นมา เฮาก็ซัดมันลงใน ทุกอย่างบ่จีรังยั่งยืน ทุกอย่างบ่เที่ยงแท้แน่นอน เกิดเป็นหยังก็ช่างเถอะ ทุกข์ทั้งนั้น เนี่ย มันสิลงหม่องนี้เบิดเด้อ คิดเอาเด้อ เกิดเป็นหยังก็ช่าง ทุกข์ทั้งนั้น เพราะความเกิดเป็นทุกข์ ทุกข์เพราะว่าหยัง ทุกข์เพราะหิว เพราะร้อน เพราะหนาว เพราะเจ็บ เพราะป่วย เพราะพลัดพรากจากสิ่งที่รัก ทุกข์เพราะกลัวตาย ถึงจะกลัวขนาดไหนมันก็ตายคือเก่าเนาะ นี่แล้วจั่งบอกว่า ฟังดีๆ ที่พุทธเจ้าบอกเฮานะ อย่าหวังผลในทาน อย่ามีจิตผูกพันในผลของทาน อย่ามุ่งการสั่งสมในความอยากได้ อยากดี อยากดี อยากเป็น นั่นแล้ว จิตเป็นผู้คิด ผู้นึก ผู้ปรุง ผู้แต่ง ก็คือเจตนา สมมุติว่าเฮาอยากมีอำนาจ อยากเป็น คือภูริทัตนี่ ภูริทัตนาคใหญ่นี่ ถือเป็นหยังจั่งขึ้นมารักษาศีลในเมืองมนุษย์ เพราะเพิ่นมีเจตนาและจุดมุ่งหมาย ในการครั้งหนึ่งพ่อเพิ่นน่ะ พ่อเพิ่นอยากว่าพาไปเข้าเฝ้าพระอินทร์ เลยอยากได้สมบัติของพระอินทร์ โอ้ย เฮ็ดจั่งใดสิได้สมบัติของพระอินทร์เนาะ โอ้ย อยากได้แบบนี้ บ่แม่นไปซิงเอาเด้ เข้าใจบ่ ก็เลยถามว่าเฮ็ดจั่งใดคือได้แบบนี้ คือเป็นแบบนี้นะ เพิ่นก็เลยบอกวิธีให้ ตอนนี้เจ้าเป็นนาค เจ้าเป็นเดรัจฉานอยู่ ให้เจ้าไปบำเพ็ญเทิงศีลบารมีเด้อ เทิงต้องขันติบารมีไปพร้อม เทิงวิริยะบารมีไปพร้อมเด้อเด้ เฮ็ดอันใดที่ต้องเอาชีวิตเข้าแลกเข้าเสี่ยงเด้อ มันจั่งสิเป็นไป นั่นแหละ จั่งขึ้นมาอธิษฐาน พุ้นละ อยู่ทางพระธาตุดอยจอมทอง จอมหยังพุ้นละ อยากว่าล่ะ อยู่ประเทศไทยเฮานี่แหละ บ่อยู่ไกลดอก พุ้น เชียงใหม่พุ้นละ เมืองภูริทัต อยากบ่ล่ะ แต่แล้วจะฟังได้บาดนี้ บาดอันพวกอันแต้วอ้วน หูผึ่งขึ้น อีมะลิหน้าใหญ่ก็คือกัน ผึ่งอยากฟัง แล้วอีห่าแห้งก็คือกันนั่นแหละ ลุ้นอยู่เด้บัดนี้ เว้าบ่น้อ เว้าบ่น้อ อยากฟัง อยากฟังแนวจั่งซั้น นั่นแหละ เพิ่นก็บำเพ็ญด้วยศีลบารมีที่เขาเจ้าเขียนไว้ มันบ่แม่นแค่นั้น บารมี 10 อย่างมันสมบูรณ์เบิดนั่นแหละ แต่ละชาติ แต่ละชาติ เพียงแต่ว่าอันใดสิยิ่งกว่ากัน มันมีอยู่ทั้ง อยากเสมอกันหมดแหละ นั่นแหละ เพื่อปรารถนาสมบัติของแบบ อยากได้แบบพระอินทร์ เข้าใจบ่ล่ะ นั่นแหละ จั่งว่าทั้งได้อดได้ทน อดว่าซั่น บักห่าหมออาลำไพจักเอาตีนแดก จักเอาเข่ายัดลงไปในถุงเที่ยวอันนั้นนะ เนาะ ถืกกลั่นแกล้งสารพัดอัน สารพัดอย่าง ทั้งได้อด ทั้งได้ทน แน่ ทั้งเพียร ทั้งอด ทั้งทน ถือว่าแต่ศีลบ่ แม่นบ่ล่ะ จั่งซั้นตั๊ว เหตุของศีลก็ได้อดได้ทนตั๊ว เหตุของศีลก็ต้องมีความเพียรพยายามที่จะไม่กระทำสิ่งนั้นเพื่อ มันก็เนกขัมมะบ่ซั่น ข่มใจออกจากอารมณ์อันไม่พึงพอใจแม่นบ่ล่ะ แน่ มันก็เนกขัมมะ มันก็เห็น ปัญญามันก็เห็นรอบรู้ในกองสังขารหลายๆ อย่างนั่นแหละ นะ จั่งซั้นตั๊ว ขันติ สัจจะ อธิษฐาน เนี่ยก็ต้องมีเมตตาไปในตัวบ่ซั่น ที่อดเอาบ่เฮ็ดอิหยังเลยนั่นน่ะ คือข่มจิตเด้ บาดนี้เป็นอุเบกขาซั่นตั๊ว ก็นั่นแล้ว ทานก็ทานตั้งที่แรกแล้วเด้ บุคคลผู้ใดปรารถนาเนื้อหนังแห่งเราทั้งเอ็นและกระดูก จงนำไปเถิด นั่นทานบ่ล่ะบาดนี้ จั่งซั้นตั๊ว ศีลบ่บาดนี่ อดกลั้นจากการถูกทุบตีและทรมาน บ่ทำร้ายคืน ทั้งๆ ที่สามารถที่พ่นพิษซะทีเดียวแหลกลาญเป็นผุยผงได้ หมายถึงเฮ็ดบักห่าหมออรามพายนั่น ก็บักเดียวนั่นแหละ จั่งซั้นแหล้ว ส่วนลูกชายยังว่า เป็นกลับใจใหม่เด้ ลูกชาย ที่ว่าก็มาเกิดเป็นพระองค์หนึ่ง ได้บวชในศาสนาพระโคดม เป็นอรหันต์ไปแล้ว ชื่อว่าหยัง โสณะนี่แหละ พระโสณะนี่แหละ ลูกชายอารามพาย ลูกชายเทวทัต นั่นแล้ว ลักษณะนั้น ส่วนเมียเทวทัตชาตินั้นเป็นไผล่ะ โอ้ย ก็อีจินตมานาวิกานั่นแหละ อีห่านั่นแหละ จั่งซั้น นั่นแหละ มันบ่แม่นแค่ว่ายิ่งด้วยศีลบารมีเลย ก่อนสิมีศีลมันก็มีทานก่อนแม่นบ่ บุคคลผู้ใดปรารถนาเนื้อหนังเอ็นและกระดูกแห่งเรา ขอท่านทั้งหลายผู้นั้นจงนำไปเถิด ขึ้นชื่อว่าให้พระเจ้าโกรธไม่มีเนี่ย ก็ไล่ไป มันก็เป็นขึ้น ก็เป็นศีลเองนั่นล่ะ เพิ่นว่าหยัง ว่าเพิ่นบ่ทำร้ายเบียดเบียนให้ผู้ใดเสียชีวิตทรัพย์สิน นั่นก็เป็นศีลแล้ว ทาน ศีล เนกขัมมะ คือการข่มจิตออกจากความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง สัมผัส กระทบรู้สึกทางกาย แม่นบ่ ตัวนี้เด้ เฮาแปลแบบนี้เด้ นั่นแหละ เนกขัมมะปัญญา เพราะความรู้แจ้งในสิ่งทั้งหลายทั้งปวง ที่ว่ารอบรู้ในกองสังขาร จักบ่ล่ะ รู้อันนี้ควร อันนี้ไม่ควรเด้นั่น นั่นแหละ จั่งมีวิริยะ ขันติ สัจจะ อธิษฐาน เมตตา อุเบกขา ความเพียร ความอดทนก็ไปนำกัน พยายามที่จะรักษาให้ได้แน่ ต้องอดเอาตั๊ว ที่จริงหมออารามพายนั่นมัน คาถาที่มันไปเรียนมานั่นน่ะ บ่ได้มีความเข้มขังอิหยังเด้ เรียนก็เรียนจากฤๅษีปลอม จักว่าล่ะ ถ้าสิเว้ามันยาวเด้ เรียนก็เรียนจากฤๅษีปลอม บักห่านั่นมันติดหนี้การพนัน มันทำท่าไปบวชเป็นฤๅษีซื่อๆ เด้นั่นน่ะ จักว่าล่ะ นั่นแล้ว อันพญาครุฑหรือเหยี่ยวนั่นแหละ ไล่จิกกินงูมาได้ก็ทำท่า จักว่าล่ะ จั่งไปบอกครอบเคล็ดลับจั่งซั้นจั่งซี้ ให้ยำพลูยำหมากใส่ปาก แสบปากเบิดนั่นแหละ ว่าสิป้องกันพิษแห่งพญานาคภูริทัต ไล่คาถาอารามพายจั่งซั้นจั่งซี้ ว่าไว้เด้ ไปยัดใส่ โอ้ย มันบ่ได้สะเทือนเขาจักเม็ด เขาอดเอาซื่อๆ อันนั้น อดนี่ในโตน่ะ อดที่ว่าฆ่า จักว่าล่ะ โอ้ มันยาว บ่ต้องห่วง อันเรื่องนี้ก็ดี จั่งซั้นแหละ กว่า มันบอกอยู่นี่สิบ่สอดแจ้งมันบ่ นั่นแหละ นั่นแหละ จั่งบอกว่า แต่ละภพแต่ละชาติที่บำเพ็ญมานั่น มันบ่แม่นว่าอันเดียวเด้อ ฟังดีๆ ทานก่อน เห็นบ่ แล้วก็ศีลคือบ่ฆ่าทำลาย เห็นบ่นี่ แล้วเนกขัมมะปัญญา เพราะว่ารอบรู้แล้ว ในสังขารทั้งหลาย ในกองสังขาร ในสิ่งทั้งหลายทั้งปวง ถ้าเฮ็ดแบบนี้ กูต้องเป็นแบบนี้ เข้าใจบ่ล่ะ เพราะสิ่งนี้มี เพราะสิ่งนี้จึงมีเด้นั่นน่ะ นี่ก็เป็นซั่นตั๊ว จั่งวิริยะ มีความเพียรพยายาม จั่งอดทนไป จั่งสัจจะไป นี่ก็แสดงว่าทำตามความจริงที่เจ้าของเฮ็ด และคำอธิษฐานพร้อม แม่นบ่ล่ะ นั่นแหละ ตั้งใจมุ่งมั่นสู่จุดหมายเด้ คำว่าอธิษฐานนะ จั่งซั้นตั๊ว แล้วเมตตาก็เกิดขึ้นในตนเอง เขาเอาไปเล่นกล ว่าล่ะ เขาเป่าปี่ให้เต้นก็เต้น เขาให้เฮ็ดจั่งใดก็เฮ็ดตามเขา ว่าล่ะ ซั่นตั๊ว ที่เขาเอามาเป่าอีแออีแอให้งูฟ้อนนั่น โอ้ย บ่แม่นจักเม็ดว่ะ เขาให้เต้นก็เต้น ตามธรรมดาแล้ว มันสิกินน้ำผึ้ง เข้าใจบ่ล่ะ บ่ได้ไปกินกบกินเขียดเด้ ภูริทัตตัวนี้ กินน้ำผึ้งนะ ถึงเวลานั้นปุ๊บ พวกบริวารของเพิ่นเองสิหาน้ำผึ้งมาป้อนเองดอก กินอาทิตย์ละเทื่อเด้ บ่ได้กินหลาย นั่นแหละ จั่งซั้น เมื่อหลังจาก แล้วก็หลายอย่างที่เพิ่นต้องไปแก้เอาน้องเพิ่นนำ แก้เอาน้อง น้องเป็นมิจฉา แต่บักห่าอารามพายนี่ไปตั๋วว่าเป็นลูกของพรหม เป็นผู้เกิดจากพรหม พรหมเป็นผู้สร้างโลกจั่งซั้นจั่งซี้ สารพัด อันนี้แต่ว่าหมายถึงอ้ายกับน้อง นางอิหยังล่ะ สิแปลงเป็นเขียดน้อยมา กับผู้อ้ายมาซอยลงไปนั่นแล้ว เพิ่นนี่บ่กล้าฆ่าหมออารัมพายนำ แต่ว่าเขาก็จับลงไปได้นำนั่นแหละ อันนั้นก็เลยมาเว้าเกี่ยวกับว่าพระพรหมสร้างโลกจั่งซั้นจั่งซี้ ก็เลยมาแกล้งเอาน้องอริฏกะ อริฏกะหรือกาหน้าหมู่นี้ แกล้งเอา แก้เอา แก้เอา ผู้นั้นตาบอดข้างหนึ่งเด้ ถ้าสิเว้าต้นกำเนิด ก็คนเอากับนางนาค นางงูเว้ย ก็เลยได้ พวกนี้เลยเป็นลูกเคิ่ง พุ้นเว้ามาแต่บักห่าเต่าอันขี้โกงพุ้น เห็นบ่ล่ะ มันหนีเอาตัวรอด มันตั๋ว ห่วย เอาไปมาสิได้เว้าเลยนี่ โอ้ เซา บ่เว้าแม่งแล้ว เว้าไปเว้ามามันก็โยงหากันเบิดเนาะ จั่งซั้นแหละ บัดสุดท้ายบัดเพิ่นตายแล้ว เพิ่นก็ไปเกิดเป็นพระอินทร์ นั่นแหละ เพิ่นตั้งใจมุ่งมั่นสู่จุดหมายที่ปรารถนาก็ว่า อันนี้พูดถึงว่าพวกเฮานี่บ่ต้องปรารถนาอิหยังอีกดอก พอแล้ว เซา อย่าจักเป็นหยังเถาะ บ่ต้องเกิด จักบ่ล่ะ จึงบอกให้ทุกคนพยายามอยู่กับลมให้ได้ ตายกับลมให้ได้ ความคิดเด้ อย่าหนีไปหากับผู้ใดเด้ ว่าซั่นสิให้ฝึกอยู่กับลมบ่ ความคิด คิดอยู่กับลม ลมมันบ่มีตัวตนดอก หรือว่ามันมี วาดให้เบิ่งดู ลมเป็นตัวของใด วาดเบิ่งดูเนาะ นอกจากลมตาจุ้ย เป็นตัวจั่งซั้นแหละ คือไส้เดือน เงียบอยู่จั่งซั้นแหละ นอกจากยายลม หุงหุงอยู่หั่นแหละ ไส้เดือนประหลาด ต้องบอกว่าเน้นย้ำแต่ละคนอยู่กับลมหายใจ บางคนมันขึ้นเป็นแบบนี้เลยเด้อ เป็นคือแท่งๆ นั่นนะ มีความรู้สึกขีดๆ อยู่ในนี่ กับลมพร้อมกันเลยเด้ ม่วนๆ อยู่ในเดียวกันนั่นแหละ บางคนก็อยู่นี่เลย บางคนก็บ่มีลม แต่ว่าอยู่นี่เลย กลางหน้าผากเด้อ เน้นย้ำ บางคนอยู่ระหว่างท่ามกลางหน้าอก บางคนก็เป็นนิ่มๆ นวลๆ อยู่กลางท้อง เย็น เป็นลักษณะไปในทางซึมเย็น บ่แม่นเย็นแบบน้ำแข็งเด้ ผู้ใดเป็นแล้วรู้จักว่า คือนิ่มนวลอยู่กลางหน้าผาก ก็มานิ่มนวลอยู่กลางท้องเฮา อยู่ท้อง บัดถึงมันสิเคลื่อนไปท้อง เคลื่อนมาหน้าอก เคลื่อนขึ้นในสมอง เคลื่อนขึ้นบนหัว เคลื่อนลงมาแล้วนี่ แม่นมาในลม แล้วมันก็กลับไปกลับมา ก็อยู่กับมัน อย่าว่า อยู่กับความรู้สึกนั่นเด้อ อย่าออกจากความรู้สึก ความรู้สึกน่ะอุเบกขา จั่งซั้น เกิดความเคยชิน อย่าให้โอกาสความคิดมันไปคิด จิต เจตนา จิตธรรมดามันก็ซึมซาบอยู่กับทุกสิ่งทุกอย่างแหละ แต่ว่าขึ้นอยู่กับการคิด เข้าใจบ่ จิตนี่เว้าแล้ว เปรียบเทียบอย่างหนึ่งว่าคือความว่างเด้ แต่ว่ามันซึมซาบอยู่กับทุกอย่าง มันก็เลยไปหาจับเอาอันใดหนึ่งเป็นจุดไว้ มันก็เลยเกิด มันก็เลยมีเครื่องเหนี่ยวเครื่องรั้ง มีเครื่องเหนี่ยวรั้ง มีเครื่องเกาะเกี่ยว อาสวะไป มันเลยมี มันมีอันใดอันหนึ่งแค่อันเดียวนั่นแหละสาก่อน เปรียบเทียบ จิ หมายถึงจิต เจ หมายถึงคิด รุ นี่คือรูปนั่นเอง รูปร่างลักษณะ ท่าทาง บุคคล สัตว์ สิ่งของ เข้าใจบ่นี่ เฮาดูอันนี้ จิธรรมดานี่เป็นความว่าง แต่มันก็ซ่อนอยู่ในทุกอย่างนั่นแหละ ขึ้นอยู่กับว่าเฮาสิไปให้ความสำคัญกับสิ่งใดสิ่งหนึ่งบ่ เข้าใจดีๆ เด้อ จิตนี่เป็นความว่าง แต่มันซ่อนเร้นอยู่กับสิ่งทุกอย่าง แต่ทุกสิ่งทุกอย่างก็อยู่ในจิต จิตคือที่ศูนย์รวมแห่งสรรพสิ่งทุกสิ่งทุกอย่าง แต่ว่าเฮาสิให้ความสำคัญในอันใดอันหนึ่ง คือเฮาขี่รถไปตามทาง เสาไฟสายไฟเฮาก็เห็น ต้นไม้เฮาก็เห็น งัวควายเฮาก็เห็น คนหญิงคนชายคนเล็กคนโตเฮาก็เห็น รถคันนั้นคันนี้เฮาก็เห็น เข้าใจบ่ ถ้าไม่คิดให้ความสำคัญสักสิ่งสักอย่าง นี่ เจตนาบ่มีแม่นบ่ มันก็นิพพานไปเลย เห็นบ่ ตัดออกเลย จิตเฉพาะจิต เจ รุ เพราะไม่คิดถึงวัตถุอันใดหนึ่ง สิ่งของอันใดหนึ่ง เข้าใจบ่นี่ เนี่ย มันเลยเป็นอันเดียวกันได้ นั่นแหละ บัดนี้จิเจเลยบัดนี้ จิตนี่คิดได้บัดนี้ ให้ความสำคัญกับสิ่งใดสิ่งหนึ่ง ก็เลยนำสิ่งนั้นมาคิด สิ่งใดสิ่งหนึ่งนั้นต้องเป็นรูป แม่นบ่ จิเจรุ นี่รูปบัดนี้ นั่นแล้ว คือจั่งเฮาห่วง เอา ห่วงหลาน ก็ต้องคิดถึงรูปบุคคลนั้นแม่นบ่ล่ะ ปรุงไปบ่บาดนี้ นั่นเจตนา ปรุงไปแล้ว จินตนาการไปแล้ว เกิดอารมณ์ความรู้สึกห่วงนั่นแหละ โอ้ย นั่นอันนี้บ่น้อ นั่นเกิดแล้วเด้ ความรู้สึกพอใจแล้วบ่พอใจนั่นเกิดแล้วเด้ นั่นล่ะภพเกิด เกิดแบบนั้นล่ะ เพราะว่าความรู้สึกเฮาบ่ได้อยู่ในกายเฮาแล้วเดี๋ยวนี้ ความรู้สึกเฮาเอาไปไว้กับกายผู้อื่นแล้ว นั่นแหละ จึงบอกว่าจิเจรุ เพราะมีการคิดถึงรูปบุคคลสัตว์สิ่งของ ความรู้สึกเฮาแล้วไปอยู่นำผู้อื่น ภพเป็นเรื่องพื้นหน้าได้เกิดขึ้นแล้ว นั่นแล้ว จิตสุดท้าย เฮาไปคิดถึงสิ่งใด คนที่ตายเนาะ โอ้ย ห่วงนาเด้ รูปภาพนาเกิดขึ้น แม่นบ่ล่ะ จั่งซั้นล่ะ พอดีใจขาดซ้ำ ตัวนั้นมันสิพุ่งไปหั่นเด้ก่อน จักบ่ล่ะ ในระหว่างการพุ่งไป ตัวพอดีกันกับพวกอันเกิดในไข่จั่งซี้ งูพอดีกับเป็นที่สถิต หรือเป็นที่จุติของจิตได้ ก็เข้าไปไข่นั่นเลยเด้ สิเป็นไข่เหาก็ซ่าง สิเป็นไข่นก ไข่ไก่ ไข่เป็ด ไข่หยังก็แล้ว ไข่งูนี่ได้เบิดเด้ จั่งซั้นแหละ นี่แหละ มันว่าพุ่งไปแบบนั้น ปึ๊บ เป็นเลย ก็สิเว้าแล้ว ส่วนมากเกิดแล้ว ตายแล้วเกิดเลยเด้ จักบ่ล่ะ คือเฮาตายแล้ว เฮาก็ยังไปเกิดในนรกโลด ตายแล้วเกิดเลยเด้ บ่ได้ไปผ่านไผเด้ เฮาก็เลย มันสารเลวอยู่ บ่จักว่า ตายแล้วเกิดเลยเด้ เกิดในนรกเลย คือบ่เห็นพญายมมาตัดสินบุ แต่อาจจะมีอยู่ในหั่นแหละเด้อ แต่มันสิไปตัวมันหนัก จักว่ากรรมปากคอก เรียกว่าครุกรรม ครุแปลว่าหนัก ครุกรรม การกระทำที่หนักกว่า เพราะว่าจิตเจตนาของเฮาไปคิดถึง จักว่าล่ะ เฮาคิดถึงตอนเฮาเสียบเหยื่อเขียดนี่แหม คิดถึงตอนเฮาเสียบเหยื่ออันไส้เดือนนี่แหม นี่แหม นี่แหม จิเจรุแหม รูปใดรูปกำลังเด็บไส้เดือนอยู่นี่แหม โอ้ย สูนได้บาดนี่ เข้าใจบ่เดี๋ยวนี้พวกนี้ พวกผู้หญิงถ้าไปคิดถึงตอนที่อันไส้ขี้ฮวกแตกเปาะนี่แหม พอดีตายใจขาดไปพร้อม มันลงนรกเลยเด้นั่น เด้อ จั่งซั้น ตอนมันมีรูปบอก จักบ่ซั้น จั่งซั้นแหละ จึงว่า จิตสุดท้ายก่อนตาย สำคัญมากๆ ฉะนั้นเราต้องฝึกไว้ให้มันชิน ชินกับการบ่คิดถึงรูปแหม บุคคลใดคนหนึ่งที่เฮาทั้งรักและทั้งเกลียดนั่นแหละ บุคคลที่รักมั่ง บุคคลที่เกลียดมั่งเนาะ สัตว์พร้อมเด้ สัตว์ทั้งรักและทั้งเกลียดนั่นแหละ คิดถึงงัวบ่ คิดถึงควายบ่ เป็ดไก่บ่ แนวพวกเลี้ยงปลา เลี้ยงลูกตู้ปลานี่ แล้วดีๆ คิดถึงนกเขาบ่ กุ๊กกรูบ่ เนาะ เท่านั้นกุ๊ก เท่านี้กุ๊ก เอาเข้าไป จั่งซั้นแหละ พวกนายพรานชินในการล่าสัตว์เนาะ คือจั่งพวกเขาไปหายิงไก่ป่า ต่อนก ดักกระแต กระรอก จั่งพวกนี้นะ มันสิคิดถึงป่าเด้ พวกนี้นั่นแหละ ก็เป็นรูปป่าว่าซั่น หม่องหั่นหม่องนี่ พวกตึกแห พวกไปหาหว่านแห คิดถึงน้ำวังนั่นวังนี่ มีปลานั่นปลานี่เด้ คิดถึงหุมนั่นหุมนี่เด้ นี่แหละไปนรก จักว่าเป็นจั่งซี้แหละ นั่นแหละ จึงบอกว่า จิตเนี่ย ถ้ามันคิดถึงบุคคล สัตว์ สิ่งของ จั่งซั้นแหละ บัดนี้คนที่คิดถึงทองคำ สิตายเป็นห่วงทอง แต่ว่าบ่กล้าบอกไผขี้ถี่เนาะ ภาพทองก็สิเจ้าของเสื่องไว้ใต้หมอนบ่ หรือเทิงคือบ่ หรือในตู้โซกเซฟหม่องใดก็แล้วแต่เถอะ พอสิเสือกใจขาดตายซ้ำ เปรต จักบ่ล่ะ ก็ไปตั๊วบัดนี้ นั่นมันอาศัยรูปเป็นตัวไป เข้าใจบ่นี่ ที่พยายามอธิบายนี่ ลมหายใจบ่แม่นรูป เข้าใจบ่ มันบ่แม่นลักษณะ อันใดอันหนึ่งเกิดขึ้นได้ เข้าใจบ่ล่ะ เฮ็ดไปเรื่อย เฮ็ดไปเรื่อย มันก็ค่อยว่าง ค่อยว่างไปเอง นั่นแหละ จั่งเอาตัวนี้ ที่เขาเจ้า พวกคนโบราณ เขียนจิเจรุนิใส่ปากคนตายว่าให้ไปนิพพานนั่นน่ะ มันเป็นปริศนาธรรม นะ มันเป็นชวปัญญา แล้วบ่แม่นเขียนไปใส่ปากแล้วมันสิไปเด้ ส่วนมากลงนรกติ เรียกว่าพยายามอธิบายตัวนี้ เกี่ยวกับลมนี่ บ่มีรูปร่างลักษณะ บ่มีท่าทาง บ่มีหยัง บ่คือจิตสุดท้ายก่อนสิตาย ความคิดสุดท้าย บัดนี้มันขึ้นอยู่กับความเคยชินของคนนำเนาะ ส่วนมากก็ขึ้นกับความเคยชิน แต่ว่าน้อยนักแล้วนะที่อกุศลบางอย่างชาติที่แล้วให้ผล ร้อยชาติพันชาติที่แล้วให้ผลก็มีอยู่ นั่นแหละเพิ่นถึงว่ามันมีครุกรรมอย่างหนึ่งอยู่ที่ว่ามันหนักกว่า จั่งซั้น เรื่องของกรรมเป็นเรื่องที่ละเอียดนะ อจินไตยก็ว่าบ่เป็นตาคิดเข้ามาเพื่อสิไปหาเหตุผลหยังกับมันมาก แต่ว่าก็มีเหตุผลในหั่นแหละ เอา มันบ่แม่น เฮาบ่แม่นพุทธวิสัย พระพุทธเจ้าตอบได้ทุกอย่าง เรื่องของกรรมเพิ่นตอบได้เด้ บ่แม่นว่าบ่ได้เด้ ทัสสะพละญาณของเพิ่น มันเกิดโดนทุกข์หลายเนาะ ทุกข์หลายอัน จั่งซั้นพวกเฮานั่นบ่เอาละ ลมหายใจอย่างเดียวโลด อย่างน้อยๆ คันทุกคนมันได้อนาคามีนะ อย่างน้อยๆ มันได้ส่ำนี้ อู้ น้อยเด้ หลายจักสิได้หยังเนาะ อาจารย์บอกว่าทุกคนให้ละโอรัมภาคิยสังโยชน์ห้าเลยทีเดียว ในขณะใดที่เจ้าอยู่ในลมหายใจใด ในขณะนั้นแหละ ที่มันเป็นจากบัดนี้ พวกเจ้าบ่ได้คิดถึงบุคคลสัตว์สิ่งของใด รูปภาพผู้นั้นเกิดได้บ่ สิ่งของนั้นเกิดได้บ่ ก็บ่เกิด คนคิดถึงเงินมันก็เป็นเงินเหน็บอยู่หั่นเหน็บอยู่นี่ เสื่องไว้หั่นไว้นี่ แม่นบ่ล่ะ คนคิดถึงมีด ถึงเกี่ยว ถึงบักจก ถึงเสียม ถึงเถียงนา ถึงบ้าน นี่มันก็มีรูปให้คิดถึง นั่นแหละจึงว่าจิตมีที่ตั้ง ตั้งก็หมายถึงว่าคิดถึงนั่นแหละ ไปคิดถึงสิ่งนั้น มันก็เลยอยู่หม่องหั่น นั่นแหละ อธิบายให้ อยากให้ทุกคนเข้าใจอย่างละเอียดละเอียด พยายามอยู่กับลมมั่ง อยู่กับความรู้สึก ถ้าความรู้สึกในกายมันเกิดขึ้นแล้ว ความคิดมันบ่เฮ็ดหยังเด้ มันบ่ไปเด้ แม่นบ่ล่ะ จั่งซั้นล่ะ ลมก็ช่าง ความรู้สึกในกายก็ช่าง เอาอยู่แค่นี้ อยู่จนตายโลดเถอะ มันสิได้หยังบ่ได้หยังก็ช่างหัวมัน ของว่าเฮาเฮ็ดเอานี่ เฮาบ่ได้เอาเพื่อสิให้มันได้ เพื่อสิให้มันเป็น เฮาบ่ได้หวัง บ่ได้หวังผลหยัง จึงว่าเคล็ดลับแห่งความสงบทั้งหลายนี่ก็คือความไม่อยากสงบ บ่มีความหวัง บ่อยากได้หยัง บ่อยากเป็นหยังเด้ มันสิไป นั่นแหละ มันจั่งสิแบบนั้นละ จั่งสิดับเย็นก็ว่า นั่นแหละ จั่งว่าทุกเน้นย้ำแต่ละคน แต่ละคน ยกนิทานอันนั้นนี่ขึ้นมาเว้าอ้างก็ดี อ้างว่านี่เพิ่นมีความปรารถนา อยากได้สมบัติพระอินทร์ ภูริทัต นั่นล่ะ นั่นแหละ อยู่พระธาตุจอมทอง ภูริทัตเกิดอยู่พุ้นละ ผู้ใดอยากฮู้ก็เลย อยู่เชียงใหม่ นั่นแหละ เมืองมันภูริทัตนาคใหญ่นั่นล่ะ ส่วนเมืองสุโขทัยก็เมืองของพระวิทูลบัณฑิต มีที่มาอยู่เด้ สุโขทัย พญาลิไทย เรียกว่าสุโขทัยธรรมาธิราช พญาลิไทยเพิ่นเป็นผู้อัน เพิ่นสืบเนื่องมาจากชาติก่อนๆๆๆๆมาดอก เพิ่นเอาธรรมเป็นใหญ่ เรียกว่าสุโขทัยธรรมาธิราช เข้าใจคำว่าธรรมาธิราชบ่เด้อ ธรรมเป็นใหญ่ เข้าใจบ่ล่ะ ผู้ใดถึงธรรม ผู้ใดเอาธรรมเป็นใหญ่ ผู้นั้นก็มีความสุขภายในใจ เอิ้นสุโขทัยธรรมาธิราช เนาะ จักบ่พญาลิไทย เอ้า สมาทานบัดนี้ ง่วงบ่มื้อนี้ โอ้ คือ